수면 무호흡증의 원인도 잘 모르시더라고요. 그게 뿌리가 화병이에요. 반갑습니다. 천인제한의원 박우희 원장입니다. 오늘은 수면 무호흡증 수술하면 다 나으실 줄 알았죠? 실은 그게 아니에요. 그게 아니에요. 왠 줄 아세요? 근본을 치료하지 않았기 때문이에요. 수면 무호흡증은 실은 화병이 기본 원인이 돼서 화병 더하기 비염 더하기 비만, 이렇게 세 가지 조합으로 오신 분들이 실은 가장 많고요. 그렇지 않아도 화병만으로도 수면 무호흡증이 되고, 화병 더하기 비염으로도 또는 화병 더하기 비만, 이렇게 다양하게 경우의 수를 세 가지 원인을 조합을 해서 하는데, 화병 때문에 이 가운데 인맥에 숨길이 막히면 우선 코골이가 되고요. 코골이가 기본적으로 갖추어지시면 그 다음에 수면 무호흡증으로 넘어가시는 거예요, 병이. 그래서 코골이 때문에 이제 각방 쓰시는 분들 계시죠. 실은 그게 되게 슬프지 않아요? 그 코골이 때문에 그 거절당하는 느낌이 너무 슬픈 스토리야, 그게. 근데 코골이는 고칠 수 있어요. 그리고 수면 무호흡증도 실은 코골이를 다 깔고 있거든요. 수술로 잠깐 공간을 열어줘봤자 근본적으로는 이 가운데 인맥에 있는 그 숨길 자체가 막혀있기 때문에 다시 재발할 수밖에 없어요. 뿌리 치료를 안 했잖아요. 그쵸? 그 근본 치료를 해야 되는데 이게 화병이 원인인 줄을 아시는 분들이 거의 없으시더라고요. 근데 정말 근본적으로 치료를 하려면 여기 여는 침을 실은 꽤나 장기간 맞으셔야 돼요. 장기간 얼마나요? 최소 6개월 이상, 일주일에 2번 이상. 왜냐하면 우리의 기능의 자극은 3일 가요. 그 말이 우리 언어에 녹아 있거든요. 작심 3일 들어보셨어요? 작심 3일. 내가 마음을 먹으면 3일 가는 거예요. 그게 이상한 게 아니에요. 원래 그래요. 원래 마음을 먹으면 3일 가는 거예요. 그래서 우리는 그 침을 맞을 때 침을 한번 맞았으면 그게 딱 실은 역할이 3일간 가요. 3일 간격으로 계속 맞아야 돼요. 우선은 코골이부터 수면 무호흡증까지 진행이 되는 거라서 이거는 병을 오래 만든 거예요. 그래서 짧은 기간 침 몇 번 맞는다고 수면 무호흡증이나 코골이가 낫지가 않아요. 그러나 최소 6개월에서 1년 정도를 꾸준히 맞으면 나아요. 제가 치료해 봤어요. 또 수면 무호흡증이신데 만약에 비만도 있으시잖아요. 그러면 그게 이 기도 쪽이 살이 쪄요. 비만도 있고 화병도 있으면 그럼 살도 빼셔야 돼요, 근본적으로는. 그래서 그냥 수술만 한다고 나을 수가 없는 질환이에요. 그 환자분에 따라서 6개월에서 1년 정도를 장기적으로 맞으면 코골이는 사라집니다. 그러면 수면 무호흡증 당연히 같이 없어져요. 근데 그 중에서 비염이나 비만이 있으신 분들은 이것도 같이 병행해서 치료를 하셔야 돼요. 아시겠죠? 그래서 수면 무호흡증 수술로 끝나지 않습니다. 수술도 다가 아니에요. 잠시만 공간을 열어줘서 조금 개선되는 것 같네 하다가 도로 다시 막혀요. 왜냐? 뿌리를 한 번도 건드려서 치료한 적이 없어서 그래요. 여기에요. 인맥의 숨길. 이 공간이 막혀서 그래요. 그래서 여기를 열어주셔야 되는 게 수면 무호흡증, 코골이의 근본 치료고 원인 치료세요. 아시겠죠? 네. 그러면 오늘 수면 무호흡증에 관해서 좀 말씀드렸는데요. 도움이 되셨으면 좋겠습니다. 저는 천인제한의원 박우희 원장이었습니다. 감사합니다.